ওই দেখইন, 150 টেকার শার্ট, ও আরেকটা আছে 150 টেকা, মানে বালা বালা শার্ট আপনারা দেখতে পাররা। প্রিন্ট আছে বহুত দাম, 900-800 টেকা। ওই দেখইন শার্ট, সুন্দর সুন্দর শার্ট। এরপরে ইতা কত? সব 150? সব 150, সব 150, সব 150। আপনারা ইটা প্রিন্ট আছে গিয়া আপনার, ও দেখউক্কা প্রিন্ট, ইটা 899 টেকা। 150 টেকা, 50 টেকা, 200 টেকা এবং 400 টেকা। মানে হাইয়েস্ট অইলো 400 টেকা, আর নিচে অইলো 50 টেকা। ইখানো কাপড় আছে, আপনারা কাপড় দেখতে পাররা, প্রচুর পরিমাণে কাপড় আছে। এরপরে চুন্নি দেখতে পাররা, ও দেখইন চুন্নি। চুন্নি কত করি? চুন্নি 50 টেকা। চুন্নি 50 টেকা, চুন্নি ভ্যারাইটি চুন্নি আছে। ইটা খালি 150 টেকা। শার্ট, ও দেখইন, ইটা তো সব খুলিয়া দেখানি সম্ভব নায়। ও দেখইন, প্যাকেটো থাকউক, ও দেখইন 150, 150, 150, 150, সব 150, মানে কালারফুল এবং চয়েসফুল কাপড় আছে, আপনারা নিতে পারবা। ও দেখইন, সব 150 টেকা, ইটাও 150, 150, 150, 150। আচ্ছা, আর ছোটো বাচ্চারার শার্ট, ও দেখইন, 100 টেকি আছে, আর 150 টেকি। ও দেখইন শার্ট, শার্ট দেখাই আপনাইন্তরে, দেখলে বুঝবা। ও দেখইন শার্ট, 150 টেকা এবং 100 টেকা, ঠিক আছে? আর কিতা দেখাও? ও দেখউক্কা শার্ট। ইটা কত করি? ইটা খালি 100 টেকা। 100 টেকা শার্ট, 100, ওই দেখইন। আছে প্যান্ট আপনার 200 টেকা। প্যান্ট, ওই দেখইন, formal pant, pant দেখাই। ইটা প্যান্ট খালি 200 টেকা। ওই দেখইন, বাজারো মানে কুনু শোরুমো বা বড় কুনু দোকানো লওয়াত গেলে প্যান্টর দাম 800-900, 1200 অইবো, কিন্তু ইখানো আপনে কতয় পাইবা? ইটা 200 টেকা। 200 টেকায় প্যান্ট পাইবা, বালা বালা সুন্দর সুন্দর প্যান্ট, জিন্সর প্যান্ট আছে, 150 টেকা, 200 টেকা। ছোট বাচ্চারার প্যান্ট আছে খালি 100 টেকা। ছোট বাচ্চারার প্যান্ট, ওই দেখইন, 100 টেকা ছোট বাচ্চারার প্যান্ট। ওই দেখইন, জিন্সর ছোট বাচ্চারার প্যান্ট 100 টেকা, 100 টেকা। আচ্ছা, আর কিতা? ওই দেখইন, 100 টেকা। ছোট বাচ্চারার জিন্সর প্যান্ট, খুব সুন্দর কাপড়টা, কাপড়ও বালা আছে, সফট কাপড়, 100, 150 টেকা। ও আছে আপনার শার্ট, ইটা অইলো গিয়া 150 টেকা। 150 টেকা শার্ট, ও দেখইন। সব 150 টেকা। হ্যাঁ? ওইটা অইলো গিয়া 100 টেকি ছোট বাচ্চারা। ছোট বাচ্চারার 100 টেকি শার্ট, ওই দেখইন, অ্যাভেলেবল আছে। তোমার দোকানর অ্যাড্রেস কোন জায়গা? শনিবারি বাজার। শনিবারি বাজার কোন জায়গা? শনিবারি বাজার যাইবার আগে। আচ্ছা, আরো দেখাও, সব জাত কাপড় আছে। জামা আছে। আচ্ছা, এখন অইলো মেরার আইটেম, ওই দেখইন, জামা, ছোট ছোট জামা, ইটা কত করি? ইটা 100 টেকা। 100 টেকা। গরমর সিজন, কটন কাপড় 100 টেকা, 150 টেকা। ওই দেখইন, সুন্দর সুন্দর কাপড়। অইলো গিয়া আপনার 300 টেকা। 300 টেকা নি? ইটা 300 টেকা। আচ্ছা। ইটা 2700 টেকার মাল, 300 টেকা। ইটা অইলো গিয়া 300 টেকি মাল। সব 300? 300 টেকি। ইটা অইলো গিয়া 300 টেকার লেহেঙ্গা অইলো গিয়া আপনার 400 টেকা। বাহ, 400 টেকার মাঝে লেহেঙ্গা। ওই দেখইন, 400 টেকার লেহেঙ্গা। ও, একটা অইলো 400 টেকার লেহেঙ্গা, একটাও 400, একটাও 400, একটাও 400। সব 400, যতটা দেখায় সব 400 টেকা। খুব সুন্দর সুন্দর কাপড়। আর কিতা দেখাও? নাইটি আছে 150 টেকা। নাইটি, ওই দেখইন 150 টেকার নাইটি। দেই হাইট কেমন? হাইট ইটা পুরা নয়া সিলাই। ওই দেখইন, 150 টেকার নাইটি। খুব সুন্দর nightie, cotton nightie, 150 টেকার, পুরা মোটা। আছে 50 টেকা। হ্যাঁ? উন্না আছে 50 টেকা। উন্না 50 টেকা, ওই দেখইন। ইটা বান্ডিল বান্ডিল উন্না, ইটা তো সব দেখানি সম্ভব না। পুরা বান্ডিল বান্ডিল আছে। আচ্ছা। ইটা খালি, কত? ইটা খালি 50। খালি 50, খালি 50। ইটাও সব 50, বান্ডিল বান্ডিল আছে 50, 50। আর ও সাদা একটা কিতা, সাদা একটা? ইটা সালোয়ার। সালোয়ার। ও আছে স্পোর্টিং গেঞ্জি। আচ্ছা, টি-শার্ট। খালি 100 টেকা। টি-শার্ট 100 টেকা, ওই দেখইন। সুন্দর টি-শার্ট 100 টেকা। টি-শার্ট লওয়াত গেলে কমপক্ষে 400-500 টেকার নিচে টি-শার্ট মিলে না, কিন্তু 100 টেকায় আপনে টি-শার্ট পাইবা। ওই দেখইন সুন্দর সুন্দর টি-শার্ট, ঠিক আছে? ওটাও সুন্দর আছে টি-শার্ট, 100 টেকা। লেডিস প্যান্ট আছে আপনার খালি 100 টেকা। ছোট বাচ্চারও আছে, বড়ও আছে, লেডিস বাচ্চারা। এগু অইলো ছোট মেয়েরার, হ্যাঁ? কত? খালি 100। 100 টেকা। 100 টেকার প্যান্ট ওই দেখইন। ওই দেখো, খালি 100 টেকা। ইগু 100 টেকা। ছোট বড় সব সমান, খালি 100। লেডিস ইটা? ইটা লেডিস। আচ্ছা। খালি 100 টেকা প্যান্ট। 100 টেকার প্যান্ট। কত সুন্দর প্যান্ট। কিতা অমিত ভাই? দেখো যায়নি, যাও ভাই, যাও। ঠিক আছে। প্যান্ট সুন্দর আছে নি? ঠিক আছে, 400-500 জামা আছে, জামা খালি 150 টেকা। ওই দেখইন, ফ্রক, জামা, 150 টেকা। দেখি। খালি 150 টেকা। ওই দেখো, 150। কত সুন্দর জামাটা, হ্যাঁ? 150 টেকা। কত অইবো এই দোকানো লওয়াত লাগলে? 400 অইবো। 400, তাইন 150 টেকায় দিতরা। ওই দেখইন, 150 টেকা। যতটা আছে সব 150 টেকা। হাইয়েস্ট উপরেদি 400 টেকা, নিচে 50 টেকা। ওলা না নি? নিচে 50 টেকা। নিচে 50 টেকা। তো ইখানো প্রচুর পরিমাণে কাপড় আছে। আপনারা ভিডিও দেখা শেষ করিয়া তাড়াতাড়ি তানোর দোকানো আইন, আইয়া কাপড় লইন। তোমার দোকানর অ্যাড্রেসটা কোন জায়গাত পৌঁছাই? শনিবারি বাজার, কুলচুরি, কুলচুরি। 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 নিচে তানোর কন্ট্যাক্ট নাম্বার দেওয়া আছে, যদি আপনারা বেড়া লাগইন তাইলে নিচে কন্ট্যাক্ট নাম্বারো কন্ট্যাক্ট করি আপনারা তানোর দোকানো আইবা। আর ভিডিও দেখা শেষ করিয়া তাড়াতাড়ি আইন, যেহেতু অ্যাড দেওয়ার পরে তাইন ওই যেন বালা যে জিনিসগুলা আমরা দেখাই, এই জিনিসগুলা অ্যাড দেওয়ার মোটামুটি দুই এক দিনর ভিতরে মানুষ আই যাইন, আইয়া লইয়া যাইন গিয়া। তো নেক্সটে মানে দেরি করি যেরা আইন, এরারে দিতে পারইন না, তাইন শরম পাইন। তো আপনারার কাছে অনুরোধ করমু যেন আপনারা ভিডিও দেখা শেষ করিয়া তাড়াতাড়ি আইন। আপনারা যারা বরাক কণ্ঠর ভিডিও দেখি আইবা, আমরার কইবা যেন আমি বরাক কণ্ঠ দেখি শেয়ার আইছি। করিয়া যদি আইন, তে আমি 200 টাকা ডিসকাউন্ট দিয়া দিমু। 200 টাকা ডিসকাউন্ট টাকার দিবা। যদি কাপড় যদি লই। আচ্ছা, আচ্ছা। তো আমি অনুরোধ করমু আপনাইন্তরে তানর দোকানো আইন, ভ্যারাইটি শার্ট আছে, প্যান্ট আছে, ফ্রক আছে, ছোট বাচ্চারার ফ্রক আছে। ছোট বাচ্চারা ইটা প্যান্ট অইলো গিয়া আপনার খালি 100 টাকা। সব 100, মানে খালি 100 টাকা, ওইটা দাম অইলো গিয়া 100 টাকা। আচ্ছা, এখানো এই দোকানে কেন মানে সবতা বালা জিনিস কম দামে মিলে। আপনারা হয়তো অনেকে দেখিয়া কইতে পারইন যে কাপড় ইটা বালা অইতো নায়, কিন্তু ইলা নায়। আপনারা জাগাত আইন, আইয়া দোকান দেখইন, দোকান দেখিয়া যদি আপনারা কাপড়ও দেখইন, যদি কাপড় যদি পছন্দ অয়, তে আপনারা কাপড় নিবা, আর নাইলে কাপড় নিবা না, ঠিক আছে? জি, জি। তো আর দেখাই কম দামি অইলো গিয়া আপনার হউ দোকানো আপনে যাইবা, 30 টাকা থাকি লইয়া 50 টাকা পর্যন্ত হউ দোকানো মাল আচ্ছা, আছে। তান ওখানো আই গেলে তানোর আরেকখানো অ্যাড্রেস আছে, সাইডো দোকান আছে, এখানো কম দামর কিছু জিনিস আছে। 30 টাকাও আছে, 50 টাকাও আছে হউ দোকানো। তো ওখান থেকেও আপনে কাপড় লইতে পারবা। আপনারা দেখতে পাররা শাড়ি, শাড়ি অ্যাভেলেবল আছে, সব জাত শাড়ি আছে। ও দেখুন শাড়ি, প্রচুর পরিমাণে এখানো শাড়ি আছে, তো সব তো দেখানি সম্ভব নয়। তো আপনাইন্তরে আমরা দুই একটা দেখাইলাম, আপনারা দোকানো আইবা এবং জিনিসটাইন দেখবা, দেখে যদি পছন্দ অয়, তে আপনারা মাল ক্রয় করবা, আদারওয়াইজ নিতা নায়, ঠিক আছে? আবার সব জাত মাল পর্যন্ত পাইবা। সব জাত মানে সব আমার প্যান্ট থাকি লইয়া, শাড়ি থাকি লইয়া, সব বিভিন্ন সব জিনিস পাইবা আর কি। মানে ভ্যারাইটি। ভ্যারাইটি। মানে আইয়া কেউ আর ফিরিয়া যাইতা না। ফিরিয়া যাইতা না। খালি পয়সা দিতা, কাপড়, জিনিসপত্র দিতা। জিনিস নিতা, আইতে সময় ব্যাগও আনতা। আচ্ছা। তে আপনারা আইবা সব দোকানো, দোকানর অ্যাড্রেসটা আবার দাও। শনিবারই বাজার। হ্যাঁ। কুলচুরি। ঠিক আছে। কুলচুরি। কুলচুরি, কুলচুরি। কুলচুরি। কুলচুরি মসজিদর ধারো। রানীগ্রাম মসজিদর ধারো। হ্যাঁ, মসজিদর ধারো। রানীগ্রাম মসজিদর ধারো। ঠিক আছে, ধন্যবাদ।